존경하고 사랑하는 경주 시민 여러분, 제21대 경주시 국회의원 예비후보로 출마한 김원길입니다. 먼저 경자년 새해에 시민 여러분의 가정에 건강과 행운이 가득하시기를 바랍니다. 시민 여러분, 북천의 강가의 돌멩이 하나에도 깊은 의미가 담겨있는 수천년 세월 유구한 역사의 무게를 지고 온 도시가 경주입니다. 2020년 오늘의 경주는 우리가 살아가기에 괜찮은 도시라고 여러분들 생각하십니까? 우리 경주는 여성과 장애인, 어린이, 그리고 시민 모두가 행복하고 안전하고 잘 사는 도시로 거듭나야 합니다. 존경하고 사랑하는 경주 시민 여러분, 정치는 국민들이 인간다운 삶을 영위하게 하고 사람 간의 이해를 조정하며 사회 질서를 바로잡는 역할을 해야 합니다. 돌이켜보면 제 인생은 정치와는 뗄래야 뗄 수 없는 길을 걸어왔다고 말씀을 드려도 과언이 아닌 것 같습니다. 정치학을 공부하면서 정치에 대한 열정만큼은 누구보다 뜨거웠으며 이 땅의 경제와 흔들리는 자유민주주의를 지켜내기 위하여 자유한국당 황교안 당대표님과 함께 현실 정치에 나서게 되었습니다. 존경하고 사랑하는 경주 시민 여러분, 지금 경주는 새로운 인물이 필요합니다. 저 김원길은 자유한국당 중앙위원회 서민경제분과위원장과 국가안보위원회 당직을 수행하며 그동안 닦아온 정치적 학문적 지식을 토대로 경주 경제 회복과 서민경제 주권 시대를 열어갈 수 있도록 모든 역량을 총동원할 것입니다. 또한 무너져가는 경주의 경제를 살려내고 다시 도약하는 경주를 만들기 위해 가장 먼저 서민의 정치로 시작하겠습니다. 존경하고 사랑하는 경주 시민 여러분, 우리 경주는 너무나도 훌륭하고 자원이 풍부한 곳입니다. 신라 천년의 문화가 있고 광활한 대지와 청정바다, 그리고 농수 축산업이 기반을 잡고 있으며 전국 최고의 자동차 부품 산업단지와 중소기업들이 있습니다. 또한 보문 단지를 중심으로 한 관광산업과 국제회의도시 마이스 산업이 있고 파운수원을 중심으로 한 원자력 산업이 있습니다. 우리 경주는 국내 그 어느 지역보다 더 경쟁력을 갖추는 도시라고 생각합니다. 간략하게나마 경주의 미래를 위한 저의 6대 비전을 제시하고자 합니다. 첫째, 잘 사는 서민 경제도시 경주를 만들겠습니다. 자동차 부품산업 모듈라 클러스터 조성, 친환경 전기교통 선진화 시공도시 지정과 경주 전역에 와이파이 프리존을 조성해 시민 모두가 안전하고 편리한 도시, 일자리 많은 도시, 일하기 좋은 도시 경주로 만들겠습니다. 둘째, 에너지의 메카 경주로 만들겠습니다. 방 회장 유치 시 약속된 지원산업의 조속한 이행을 촉구하며 원자력 클러스터 실현과 에너지 산업체들의 유치로 에너지 도시 경주의 위상을 만들어 나가겠습니다. 셋째, 경주 역사문화특별 자치시를 만들겠습니다. 경주를 역사문화특별 자치시로 지정하여 타 도시들과 차별화시키겠습니다. 국제관광도시 경주로서의 위상을 확고히 다지며 세계적인 글로벌 타운으로 만들어 경주를 확 바꾸겠습니다. 넷째, 부자농업도시 경주를 만들겠습니다. 1차 산업인 농수 축산업을 기반으로 하는 농어촌 지역에 생산부터 판매까지 이어지는 농수축산물 가공유통 판매센터를 확대 건립하겠습니다. 그리고 청년들이 농어촌에서 미래를 펼칠 수 있는 신농업 혁신타운 AI 스마트팜을 조성하고 스마트 영농기술 지원으로 고부가 가치를 창출하는 농업 풍요도시로 육성하겠습니다. 다섯째, 경주 발전의 걸림돌 문화재 보호법을 개정하겠습니다. 경주는
문화재보호법이라는 울타리 속에 갇혀 있습니다. 건축물의 허가 규제 완화, 문화재보호구역 거리 축소 등의 법 개정을 통해 과거와 현재가 공존하며 미래가 더 발전할 수 있는 경주를 만들어 나가겠습니다. 여섯째, 복지 선진도시 경주를 만들겠습니다. 경주는 여성과 장애인, 아동과 어르신들 모두가 함께 행복할 수 있는 도시로 구성되어야 합니다. 시민 모두의 권익과 안전이 보장되는 경주가 진정한 복지도시이며 인구 증가 도시로 거듭날 수 있습니다. 존경하고 사랑하는 경주 시민 여러분, 역사와 근본을 숭상하는 경주만의 자부심, 이러한 정신은 과거에 머무르지 않는 우리 조상님들의 혁신적 사고가 있었기에 가능하였습니다. 경주는 지금 바뀌어야 합니다. 바꾸지 않으면 경주의 미래는 없습니다. 경주의 자존심을 지켜내고 경주의 위상을 세울 수 있는 가장 현명한 선택, 저 김영길을 선택해 주시기 바랍니다. 끝으로 오늘 참석해 주신 많은 언론인 여러분께 진심으로 감사 인사를 드립니다. 지금까지 경청해 주신 데 대해 감사드리며 현재 중국에서 발생한 신종 코로나 바이러스가 전 세계로 확산되고 있습니다. 예방 수칙을 꼼꼼히 지켜 안전에 유의하시기 바랍니다. 감사합니다. 후보의 기자회견문 발표가 있었습니다. 다음은 기자분들의 질문과 후보자의 답변 시간을 갖도록 하겠습니다. 기자들의 날카로운 질문과 살아있는 답변을 통해서 김은결 예비후보의 경주 발전에 대한 철학과 비전을 시민들께 생생하게 전달되기를 기대합니다. 질문 내용이나 순서는 정해진 것이 없기 때문에 질문하신 기자님께서는 정확하게 손을 들어주시고 질문해 주시면 감사하겠습니다. 그럼 지금부터 후보자께서 직접 진행하시겠습니다. 네, 지금 제 기자회견을 들으시고 궁금하신 분이 부분이 있으시는 기자님들께서 하신 다 내가 아는 데까지 성실껏 답변드리도록 하겠습니다. 기자에 질문사 없어요. 내가 한번 하겠습니다. 예. 최근에 이채관 후보가 공개 표현을 사기다 그러는데 그 이야기에 대해서 특별법이 사기다. 저는 그 사기다는 그런 의미는 제가 쓰기에는 좀 부적절한 것 같습니다. 그러나 원래 그 법이 13개 조로 구성이 되어 있었습니다. 1조부터 13조까지 구성이 되었는데 1조 입법의 목적이 변경되었습니다. 그리고 6조가 시행 주체가 문화재청장에서 경주시장으로 격하되었습니다. 그리고 가장 특별법에서 중요시한 그 대목이 8조부터 12조까지 있었습니다. 8조와 9조는 신라환경 핵심 유적, 정비 및 복원에 관한 법률을 지속적으로 이렇게 뒷받침하기 위한 연구재단의 설립이라는 규정이 있었는데 그 연구재단이 설립되어야만 지속적으로 신라환경이 어떻게 역사적인 고정자료를 거쳐서 어느 위치에서 어떤 역할을 했는지를 정확하게 그 복원할 수 있는 사료들을 모을 수 있는 그런 재단의 역할을 하는 것인데 그것이 부분 삭제도 아니고 전면 삭제되었습니다. 8조 9조가. 그리고 10조, 11조, 12항은 특별회계 규정이 설치되어 있어서 어떤 정권이 바뀌어도 이것을 영속적으로 이 입법의 목적을 달성할 수 있게끔 되어 있었는데 10조, 11조, 12조도 전체 삭제가 되었습니다. 그래서 이 법은 13조인 것이 이 구조로 구성되었습니다. 그래서 정확하게 이야기하면 백분율로 나타내면 69%짜리 법입니다. 그래서 너무나도 아쉽고 이 정도의 내용이라면 고도보존 및 육성에 관한 특별법의 개정을 통해서도 얼마든지 이 법의 입법 목적을 달성할 수 있다고 저는 생각합니다. 그래서
굉장히 아쉬움이 많습니다. 그래서 현명한 시민들께서는 이 법의 내용을 시간이 흐르면 진실을 정확히 알 거라고 저는 믿어 심치 않습니다. 또 뭐 질문하실 분 계시군요. 제가 질문 하나 드리겠습니다. 지난번에 2016년도에 선거에 출마를 하셨다가 불출마를 하시고 예, 그렇습니다. 결국 이제 김석기 현 의원 예. 지지를 선언하셨어요. 예. 근데 이 부분에 대해서는 유권자들에게 뭐 설명이나 해명이나 사과나 이런 게 좀 선행이 돼야 되는 것 아닌가, 또 아니면 거기에 대한 말씀이 있어야 되는 것 아닌가 이렇게 싶습니다. 그 점에 대해서 말씀해 주시죠. 예. 아유, 좋은 질문이십니다. 제가 2016년도에 예비 후보로 등록한 사실이 있습니다. 사실 정치라는 것은 본인의 의지와 노력만으로 되는 것은 아니라고 생각을 합니다. 공부는 혼자서 열심히 하면 목적을 달성할 수가 있습니다. 그런데 선거는 여러 주위분들의 지지와 성원이 있지 않으면 본인의 고집과 의지만으로 되는 것은 절대 아니기 때문에 특히 민심 여론조사를 과학적으로 조사하는 방법을 연구하고 공부한 사람인 제가 여러 차례 시뮬레이션을 거쳐서 도저히 지속적으로 계속 제 고집을 유지하게 여러분들의 피해가 더 확대될 것이라는 판단을 하여서 제가 아쉽게도 응원하시고 지지해주신 분들에게는 대단히 죄송했지만 중도에 접을 수밖에 없었다는 점은 이 자리를 빌어서 양해 말씀 좀 해주시면 고맙겠습니다. 그리고 당시에 제가 김석기 후보의 선대위원장을 맡았던 사실이 있습니다. 사실 같이 경쟁을 했다가 상대 후보의 선대위원장을 맡는다고 하는 것은 이것은 명언행위입니다. 영혼을 파는 행위입니다. 그러나 일평생을 정치인의 몸을 담아주셨던 저희 큰아버지 그리고 아버지와 오랜 세월 참 원정적으로 같이 경주 좁은 지역에서 살아온 어르신들의 청은 제가 거절할 수가 없었습니다. 수차례 어르신들이 권유와 또 그리고 본인께서도 직접 찾아와서 참 그만두게 되었는데 좀 도와달라고 해서 제가 뭐 정치적인 철학이 같아서 돕고 이런 것은 아니었습니다만 제가 그래도 그때는 좀 도와주시는 것이 제가 그래도 좀 제 대신에 정치를 했을 때 그나마 좀 기대를 할 수 있게 되는 판단을 했는데 제가 여러 가지 그에 대해서는 후회는 하진 않지만 앞으로 더 신중하게 모든 행동에 조심을 해야 되겠다는 이런 생각을 하게 됩니다. 감사합니다. 네, MBC 임재욱인데요. 네, 이제 공약을 쭉 봤는데요. 네, 이제 다른 후보들이나 기존의 공약하고 겹치는 부분이 있어요. 그 중에 핵심적인 것 중에 두 가지만 물을게요. 원전이 있기 때문에 에너지 메카 경주를 만들겠다는데 구체적인 게 안 나와 있어서 네. 그거 하나 하고 예, 보면은 경주 사람들이 가장 힘들어하는 문화재 보호법 예, 그 개정이 가능한가요? 그 가능합니다. 두 가지 구체적으로 좀 설명을 좀 부탁드립니다. 예. 지금 제가 예비 후보이기 때문에 아직 가장 디테일하고 구체적인 어떤 선거 공약은 아직까지 제가 지금 계속 연구 중에 있습니다. 지금 문화재 보호법은 104조로 구성이 되어 있습니다. 이것은 헌법이 보장한 사유재산권을 덕지덕지 침탈하고 아주 유린하는 그런 쇠사슬입니다. 사실은. 그래서 문화재를 보호해야 된다는 그런 측면에서 문화재 보호법의 입법 취지가 있지만 그런 측면에서는 이 입법의 어떤 그런 가치를 우리가 생각할 수 있겠지만 그러나 또 한편으로 이 문화재 보호법 속에 우리가 사유재산권을 자유롭게 행사할 수 없는 참으로 많은 그런 규제 조항들이 있습니다. 이런 것을 하나하나 좀 합리적으로 고쳐서 문화재도 보호하고 우리의 사유재산권도 좀 이렇게 자유롭게 행사할 수 있도록 양자가 잘 병립할 수 있도록 이렇게 저는 개정하겠다 이런 말씀을 드리는 것입니다. 그리고 LH 메카 경주를 만들겠다라고 말씀드린 것은
지금 우리가 원전 산업이라고 하는 것은 현재까지 우리가 에너지원으로서 가장 저비용 고효율의 사실 에너지를 만드는 것이 원전 산업으로 제가 알고 있습니다. 이것은 제가 현재 당의 우리 자문 교수 역할을 해주신 그 원자력 전문 아주 교수가 한 분 계셔요. 지금 현재 제가 실명을 바뀔 수는 없으니까 서울대에 계시는 분인데 제가 자문을 굉장히 많이 듣습니다. 그래서 앞으로 이런 부분은 제가 깊은 지식이 없는 이런 전공에 대한 부분은 저보다 훨씬 더 지식과 또 실력이 겸비된 전문가에게 조언을 들어서라도 제가 가장 최선의 방법이 어떤 것이고 경주를 위한 방법이 정말 어떤 것인가 끊임없는 고민을 하면서 제가 이런 앞으로 좋은 정책과 또 그런 현안들을 제가 풀어나가도록 하겠습니다. 반드시 이 약속은 제가 끊임없이 지킬 것이며 또 연구할 것을 약속드리겠습니다. 추가로 하나 더 질문드리겠습니다. 예. 그 2016년 김종덕 기자가 질문을 했었는데 예. 개인적으로도 말씀드렸듯이 완주를 하실지 되게 궁금하고요. 예. 그런 게 또 반복되지 않을까 하는 생각이 들어요. 공천에서 탈락하면은 나가실지 아니면 계속 완주를 하실지. 저는 공천에서 탈락한다 이런 생각을 해본 적이 없기 때문에 우선 생각을 해야 거기에 대한 대비책을 하고 생각을 하는데 저는 아직까지는 그런 생각을 해본 적이 없기 때문에 그리고 경선을 하게 되면 만약에 탈락을 하거나 하면 나올 수가 법적으로 없습니다. 그런데 공천에서 탈락을 한다. 저는 이런 것을 생각해 본 적이 없기 때문에 시민 여러분들께서 잘 판단하셔서 이렇게 응원해 주시리라고 봅니다. 그렇게 되면 저는 뭐 그런 질문에 대한 답변은 명확하게 나와 있다고 생각합니다. 질문이 없으시면 하나만 더. 예. 이게 무슨 지역사회를 어차피 SNS로 많이 돌아다녔던 거기 때문에 예. 그게 저는 개인적으로 얼마든지 정책 소신을 바꿀 수 있다고 생각을 합니다. 한 번 더 자료를 찾아봐도 17대 때 예. 그 새천년민주당 예. 당시에 새천년민주당 소속으로 이제 김포에서 출마를 하셨어요. 예. 근데 이번에 이제 다시 그 지난번에 자유한국당 정신인 새누리당 뭐 이번에 또 자유한국당이신데 어떤 뭐 지역도 바뀌신 거고 따지고 보면 정당도 바뀐 거잖아요. 뭐 거기에 대한 설명이 좀 필요한 것 같습니다. 뭐 들어는 정체성이 불분명하다. 후보들 중에도 그렇게 말씀하시는 분이 계세요. 민주당에서 이쪽으로 왔기 때문에 보수의 정체성이 약한 것 아니냐. 뭐 이런 이야기도 하시는데 거기에 대한 좀 후보님 설명을 한번 공식적인 자리니까 한번 듣고 싶습니다. 예. 지금 김문수, 조경태 이런 분들이 다 과거에 아주 극자였습니다. 저는 2004년도에 김포에서 민주당으로 출마한 사실이 있습니다. 그때 6명이 젊은 인재 영입으로 제가 영입이 되었습니다. 그때 그 당시 박종우 현역 국회의원이 김포에서 민주당 국회의원을 하시고 계셨는데 제가 대신 그 자리를 41살에 영입이 돼서 연고도 없는 곳에 가서 단기간에 출마를 하면서 많은 것을 느꼈습니다. 저는 그때 경험이 시간이 지나고 보니까 제가 정치를 하는데 사람은 왼쪽 눈도 가져야 되고 오른쪽 눈도 가져야 된다는 사실을 발견하게 되었습니다. 그래서 그 당시에 철모르게 짧은 시간에 인재 영입 차원에서 들어가서 제가 실패를 했습니다만 그 실패의 교훈이 남긴 가치는 굉장히 오늘날 이 정치를 하는 데 있어서 자양분이 되고 있는 것 같습니다. 그래서 그때에 제가 정치적 철학과 가치가 맞지 않아서 제가 그냥 그만뒀습니다. 그러나 그때에 같이 인연이 되었던 친구들이 지금 4선 의원이에요. 이번에 5선이 됩니다. 그래서 저는 여야를 넘나드는 인적 인프라를 구축하고 있는 사람이 경주의 후보 중에 오직 김원길 하나밖에 없지 않느냐 이런 생각을 할 때 어차피 국회는 여야의 의원들의 서로 상호 지원과 협조를 받지 않으면 입법 활동하는데 많은 제약을 받습니다. 그런 점에서 김영달 경쟁위원 앞으로 입법 활동을 하는 데 굉장히 도움이 될 것이라고 확신합니다. 덧붙여서 예. 하나만 더 그러면 그때 당시는 노무현 대통령 때였습니다. 2004년이면요. 네, 그렇습니다. 그때 당시는 제가 자료를 찾아보니까 네. 지금 인천광역시장 하시는 분이 야당에서 유승복이었습니다.
예, 야당에서 당선이 되고 예, 있는데 그렇습니다. 그러면 후보님은 정치적 소신이 변하신 겁니까? 예컨대 당시에 새천년민주당의 그 당론이나 당 뭐 강령이나 그것과 현재 자유한국당은 분명히 다르거든요. 다르죠. 다른데 뭐 김문수나 이런 사람들은 전향했다가 오히려 솔직히 말해 전향했다가 오히려 더 극우로 변한 경우인데 예. 후보님의 경우에는 정치적 소신이 변한 거예요. 아니면 뭐 어떠신 건지 거기에 대한 설명도 듣고 싶습니다. 예, 저희가 정치의 철학 기준은 저는 실용주의입니다. 저희들이 살아가면서 관념의 노예로 살아갈 필요는 저는 없다고 봅니다. 그래서 이념도 철학도 다 인간이 만들어가는 것 아니겠습니까? 그래서 저는 제가 예를 들어서 민주당의 수도권의 국회의원이 하나 되면 경주의 국회의원이 하나 더 보태지는 것 아니겠습니까? 그래서 저는 뭐 철학이 변했다, 무슨 이념이 변했다 이런 것보다는 늘 실용적으로 국민들의 그 니즈가 무엇인지를 늘 연구하는 사람이기 때문에 저는 실용주의 노선을 항상 우선적으로 하면서 정치를 하는데 이렇게 이해를 해주시면 고맙겠습니다. 그리고 민주당에 들어가 보니까요 숫자 제하고 좀 안 맞는 부분이 많았습니다. 그래서 제가 그냥 탈당을 했습니다. 그래서 지금 새누리당, 지금은 자유한국당이지만 들어와서 지난 2011년도 박근혜 대통령 후보 때 제가 여론 동향조사 위원장을 맡아서 굉장히 사실 열심히 일을 했습니다. 그 득표 수치도 정확히 근사치 99.9% 제가 적중률을 맞췄습니다. 하루 전 보고서요. 얘들이 굉장히 열심히 했고 지금까지도 충실히 자유한국당의 진로나 또 여러 가지 또 국민들에게 사랑을 받기 위한 여러 가지 그런 부분들을 제가 깊이 연구를 하고 있습니다. 감사합니다. 그 현재 한국당 공천 뭐 예. 일반적으로 진행되고 있는데 대구 경북 뭐 10명 컷오프스라든가 여러 가지 얘기가 많고 당의 변화나 쇄신을 위해서도 개선돼야 된다는 얘기가 나오면서 근데 후보님께서 지역 단위 공천이 어떤 형태로 이루어져야 할지 그리고 본인이 생각하는 강점이 뭔지 공천을 보면 제가 생각했을 때 공천의 심사 기준이나 여러 가지 룰은 당 공천관리위원회에서 정한 부분이기 때문에 그는 제가 영역 밖에 있는 부분이기 때문에 제가 언급하는 것은 조금 부적절하다는 생각이 들고 제 강점이 무엇이냐 저는 사실 국민들의 거친 숨소리까지 이렇게 체크한다는 심정으로 쭉 민심의 이동 추이를 늘 이렇게 시시각각으로 체크하는 사람이기 때문에 정치가 민심을 떠나서는 한 발짝도 나갈 수 없다고 생각합니다. 그래서 정치가 민심 위에 군림해서도 안 되고 항상 민심을 떠받치면서 국민들과 동행해야 된다고 생각하기 때문에 민심의 가치를 늘 실추하면 제가 가장 적합한 사람이 아닌가 이런 생각을 합니다. 그리고 저는 관료 출신이 아니기 때문에 군림하거나 수직적인 사고를 누구를 변경하거나 그러지 않습니다. 이 세상에 태어나서 저는 늘 한 번도 제가 이렇게 사실 제가 이건 좀 기자회견장에서는 그런데 제가 그렇게 이렇게 늘 스스로 채찍질하면서 자성하면서 살아온 사람이기 때문에 누구의 군림하거나 이런 거는 제 머릿속에 없습니다. 늘 민심 속에 살아온 사람입니다. 밖부터 머리끝까지 저는 서민이고 또 여러분들과 똑같은 생각과 또 철학을 가지고 정말 역지사지로 생각하는 사람이기 때문에 저를 한번 이렇게 믿어주시고 응원해 주시면 제가 정말로 후회하지 않으실 것이라고 제가 확실하게 말씀드릴 수가 있습니다. 앞으로 되었습니다. 예, 질문에 감사드립니다. 혹시 또 더 추가하실 말씀 계십니까? 없으십니까? 네, 감사합니다. 그럼 이상으로 김은길 예비후보의 출마 기자회견을 모두 마무리하며 참석해주신 언론진들께 감사드립니다.
있습니다.